హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇన్స్పైరింగ్ రోజా. హోప్ మీరందరూ సంక్రాంతిని చక్కగా సెలబ్రేట్ చేసుకున్నారని అనుకుంటున్నాను. నిన్న కనుమ రోజు నేను మా అమ్మ వాళ్ళ ఇంటికి వెళ్ళానండి. అమ్మ వాళ్ళ ఎదురు ఫ్లాట్లో ఒక చిన్న పాప ఉంటుందని చెప్పాను కదా, ఆరోహి. వాళ్ళ అమ్మమ్మ వాళ్ళ ఇంట్లో ఒక పెద్ద ఫ్రిడ్జ్ ఉందండి. సో ఆ ఫ్రిడ్జ్ని నేను వీడియో తీశాను. సో ఇదివరకు రోజుల్లో చూసుకుంటే ఇంత ఉండేవి, తర్వాత డబల్ డోర్ అయినాయి, ఇంత వచ్చినాయి. ఇప్పుడు చూసుకుంటే ఇంత పెద్దగా అయిపోయినాయి ఫ్రిడ్జ్లు. సో మనము ప్రతిదీ మనం ఇప్పుడు ఫ్రిడ్జ్లోనే పెట్టుకుంటున్నాం కదండి. ఉప్పులు, కారాలు, పప్పులు, రవ్వలు, పిండిలు మొత్తం అన్నీ కూడా ఫ్రిడ్జ్లోనే పెట్టుకుంటున్నాము. హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇన్స్పైరింగ్ రోజా. హోప్ మీరందరూ సంక్రాంతి పండుగను చక్కగా సెలబ్రేట్ చేసుకున్నారని అనుకుంటున్నాను. నిన్న వచ్చేసి కనుమ రోజు నేను మా అమ్మ వాళ్ళ ఇంటికి వెళ్ళానండి. అమ్మ వాళ్ళ ఎదురు ఫ్లాట్లో ఒక చిన్న పాప ఉంటుందని చెప్పాను కదా, ఆరోహి. వాళ్ళ అమ్మమ్మ వాళ్ళ ఇంట్లో ఒక పెద్ద ఫ్రిడ్జ్ ఉందన్నమాట. సో ఆ ఫ్రిడ్జ్ని నేను ఈరోజు మీకు చూపిస్తాను. సో ఇదివరకు మన పాత రోజుల్లో కొన్ని సంవత్సరాల క్రితం చూసుకుంటే ఇంత ఉండేవి ఫ్రిడ్జెస్, సింగిల్ డోరు. ఆ తర్వాత ఇంత పెద్దగా వచ్చినాయి డబల్ డోరు. ఇప్పుడు చూసుకుంటే ఇంత పెద్దగా అయిపోయినాయి అనమాట. సో మనము ప్రతిదీ ఫ్రిడ్జ్లోనే పెట్టుకుంటున్నాం కదా. ఉప్పు, కారం, పసుపు, చింతపండు, రవ్వలు, పిండిలు, పప్పులు అన్నీ కూడా పాడైపోతున్నాయి అనమాట. బయట ఉంటే చక్కగా ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి రంగు మారకుండా చక్కగా ఉంటున్నాయి. సో ఇప్పుడు ప్రెసెంట్ జనరేషన్కి మాత్రం పెద్ద ఫ్రిడ్జ్ ఉంటేనే మనకి యూస్ఫుల్ అండి. సో మనం ఆ ఫ్రిడ్జ్ చూద్దాం అనమాట ఈ వీడియోలో. సో వీడియోలోకి వెళ్ళబోయే ముందు మన ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే నా వీడియోస్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే పక్కన వచ్చిన బెల్ సింబల్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటే నేను కొత్త వీడియో పెట్టంగానే నోటిఫికేషన్ అనేది మీకు వస్తుంది. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం, పదండి. హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఎల్జీ రెఫ్రిజిరేటర్ చూపిస్తున్నానండి. ఇది వచ్చేసి 675 లీటర్స్ అనమాట. చాలా పెద్ద ఫ్రిడ్జ్. ఇది వచ్చేసి మనకి ఫ్రంట్ వ్యూ, ముందు భాగం ఇలా ఉంటుంది. డబల్ డోర్ అండి, ఇన్వర్టర్ మోడల్, వైఫై ఫెసిలిటీ కూడా ఉంది. ఫ్రాస్ట్ ఫ్రీ, సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అనమాట. వైట్ కలర్ చూసారా, ఇది బీరువా అంత వెడల్పు హైట్ ఉందండి. ఈ రిఫ్రిజిరేటర్ హైట్ వచ్చేసి 1790 మిల్లీమీటర్స్, అంటే అప్రాక్సిమేట్లీ 5.8 ఫీట్ అనమాట. ఇది వచ్చేసి మనకి సైడ్ వ్యూ అండి. సైడ్ వచ్చేసి మనకి 750 mm అనమాట వెడల్పు. ముందు మనము అన్ని వైపులా చూద్దాము ఫ్రిడ్జ్, ఆ తర్వాత నేను లోపల కూడా చూపిస్తాను మీకు. సో ఇటు వచ్చేసి ఇంకో వైపు అండి. ఒక నిలువెత్తు మనిషి ఉన్నట్టే ఉందన్నమాట, ఒక భారీ వస్తువు. సో ఓవరాల్ లుక్ అయితే ఇలా ఉంటుందండి ఫ్రిడ్జ్. ఈ ఆంటీ వాళ్ళదేనండి, విజయలక్ష్మి ఆంటీ వాళ్ళది ఫ్రిడ్జ్. ఇది వచ్చేసి మొత్తం పైనుంచి కింద వరకు కూడా మొత్తం డీప్ ఫ్రిడ్జేనండి. మీరు అబ్జర్వ్ చేస్తున్నారా, ఫ్రిడ్జ్ డోర్ తీయంగానే మనకి ఆ మంచులాగా పొగల్లే వస్తుంది చూడండి. ఆకుకూరలు కూడా కట్ చేసి కవర్లో పెట్టి డీప్ ఫ్రిడ్జ్లోనే పెట్టారండి. దీంట్లో డ్రై ఫ్రూట్స్, పసుపు, కారం అన్నీ కూడా పెట్టుకున్నారంట. మొత్తం అన్ని టప్పర్వేర్లో చక్కగా సర్దుకున్నారు నీట్గా. మెంతుకూర కూడా పెట్టానన్నారు. ఒకసారి మూత తీసి చూపిస్తున్నారు మనకి. మామూలుగా ఆకుకూరలు అయితే మనము తెచ్చుకున్న మామూలు ఫ్రిడ్జ్లో పెట్టుకున్న నెక్స్ట్ డేకే మనకి వడిలిపోయినట్టు అయిపోతాయి కదండి. ఇదిగో చూడండి, మనకి లీవ్స్ కూడా చక్కగా గ్రీన్గా ఉన్నాయి, ఫ్రెష్గా కూడా ఉన్నాయి చూడండి. అసలు ఎన్ని రోజులున్నా కూడా పాడవదంట. మొత్తం చింతపండు, బెల్లం, రవ్వలు, పప్పులు, కారాలు, పసుపు మొత్తం అన్నీ కూడా డీప్లోనే పెట్టుకున్నారండి.
పాలు, ఫిష్, కొబ్బరి చిప్పలు, ఇది వచ్చేసి ఫ్రోజన్ గ్రీన్ పీస్ అండి. అసలు ఎన్ని సామాన్లు పెట్టారో అనమాట. మొత్తం అంతా నింపేశారు ఫ్రిడ్జ్ అంతా కూడా. అసలు ఈ కొబ్బరి చిప్పలండి, పచ్చి కొబ్బరి చిప్పలు 2 months అయిందంటండి పెట్టి. చూడండి మనకి కలర్ కూడా చేంజ్ అవ్వకుండా తెల్లగా అలాగే ఉన్నాయి. మనం అదే మామూలు ఫ్రిడ్జ్లో పెట్టుకుంటే పైన ఎల్లోయిష్గా జిగురు జిగురుగా అట్లా వచ్చేస్తాయి కదా. సో దీంట్లో మాత్రం చక్కగా ఉన్నాయండి డీప్లో పెట్టుకుంటే. అదిగోండి చక్కగా అన్నీ జిప్లో కవర్స్లో వేసుకొని కందిపప్పు అన్నీ నా పాపం ఓపిక్గా ఆంటీ తీసి చూపిస్తున్నారు. ఏమేమి సర్దుకున్నారో మొత్తం అన్నీ కూడా తీస్తున్నారు. మొత్తం ఎండు కొబ్బరి చిప్పలు, పచ్చి కొబ్బరి చిప్పలు, రవ్వలు, పిండిలు, వడియాలు. అబ్బో, ఒకసారి దాంట్లో కవర్లో నుంచి 2 చేత్తో పట్టుకోండి. 2 years బ్యాక్ ఇప్పటికి కూడా చక్కగా మిరపకాయలు గలగల మన సౌండ్ వస్తున్నాయి. రంగు కూడా ఏం మారలేదండి. చూడండి ఎర్రగా అలాగే ఉన్నాయి, అంత ఫ్రెష్గా ఉన్నాయి. సో ఎంత పెద్ద డీప్ ఫ్రిడ్జో కదా, మొత్తం అంతా కూడా నీట్గా సర్దుకున్నారు. ఈ ఫ్రిడ్జ్ వచ్చేసి మనకి ప్రోడక్ట్ మీద అయితే 1 year వారంటీ ఇచ్చారండి. అలాగే కంప్రెసర్ మీద అయితే మనకి 10 years వారంటీ ఉంది. మనము ఇంత పెద్ద ఫ్రిడ్జ్ పర్చేస్ చేసినప్పుడు మనకి కరెంట్ ఎక్కువ తీసుకుంటుందేమో అనుకుంటామండి. కానీ ఇది ఇన్వర్టర్ మోడల్ కాబట్టి మనకి 51% ఎనర్జీ అనేది సేవ్ అవుతుంది. అలాగే మనకి సౌండ్ అనేది కూడా నాయిస్ ఏమీ రాదండి. కొన్ని ఫ్రిడ్జెస్ మనకి నాయిస్ వస్తూ ఉంటాయి కదా, 25% మిగతా ఫ్రిడ్జ్తో పోల్చుకుంటే 25% నాయిస్ కూడా చాలా తక్కువ ఉంటుంది. ఇది అస్సలు సౌండ్ ఏమి ఉండదు ఫ్రిడ్జ్. పాపం అన్నీ తీసి మళ్ళీ పెట్టుకుంటున్నారా ఆంటీ, నా కోసం చూపిద్దామని చెప్పి అన్నీ తీసి చూపించారు ఏమేమి సర్దుకున్నారో అన్నీ కూడా. ఇవి వచ్చేసి ఊర మిరపకాయలండి. ఇవి కూడా వాళ్ళ అమ్మాయి పెళ్ళప్పుడు తీసుకున్నామంట. 2 years అయింది, అలాగే ఫ్రెష్గా ఉన్నాయన్నమాట. నాకు కూడా ఇచ్చారు ఆ ఊర మిరపకాయలు, చాలా బాగున్నాయి. సో ఇదంతా కూడా మొత్తం పైనుంచి కింద వరకు మనకి డీప్ ఫ్రిడ్జే అన్నమాట. ఇది వచ్చేసి ఐస్ మేకర్ అండి, మనకి ఐస్ క్యూబ్స్ తయారవుతాయి. మనము ఇటువైపు చూసుకుంటే దీంట్లో మనము పికిల్స్, కూరగాయలు, ఫ్రూట్స్, ఇడ్లీ పిండి, దోశల పిండి, బెల్లం అన్నీ కూడా పెట్టుకోవచ్చండి. ఆంటీ బెల్లం కూడా పెట్టారు. మనం ఇప్పుడు వచ్చే బెల్లం అయితే బయట ఒక వారం 10 రోజులు ఉంచామంటే చాలు, ఆ బెల్లంలో నుంచి మనకి నీరులాగా వచ్చేసి అదొక రకమైన స్మెల్ వస్తుంది కదండి, అస్సలు నిల్వ ఉండట్లేదు. ఇట్లా ఫ్రిడ్జ్లో పెట్టేసుకుని తరిగేసి ఫ్రిడ్జ్లో పెట్టుకుంటే అసలు ఎన్ని రోజులు ఉన్నా పాడవట్లేదంట. చక్కగా అన్నీ కూడా టప్పర్వేర్లో సర్దుకున్నారు నీట్గా. ఈ కింద 2 ట్రేలు వచ్చేసి ఒకటి కూరగాయలకి ఒకటి ఫ్రూట్స్కి అండి. కింద ఆంటీ వాళ్ళు కూరగాయలు పెట్టుకుంటారంట, ఆ పైన బాక్స్ వచ్చేసి ఫ్రూట్స్ పెట్టుకుంటారంట. మొత్తం అన్ని పచ్చళ్ళు, మామిడికాయ పచ్చడి, గోంగూర పచ్చడి, టొమాటో పచ్చడి అన్నీ కూడా ఇలా టప్పర్వేర్లో పెట్టేసుకుని సర్దుకున్నారండి. పాలు, పెరుగు, ఇడ్లీ పిండి, దోశ పిండి. చూసారా, డోర్ ఎక్కువసేపు తీసి ఉండేసరికి సెన్సర్స్ మనల్ని అలర్ట్ చేస్తోంది. ఇది వచ్చేసి డోర్ అండి. పైన వచ్చేసి మొత్తం నెయిల్ పాలిష్లు, మనకి బ్యూటీకి సంబంధించిన క్రీమ్స్ కానీ
లేదంటే మనకి ఇంజెక్షన్స్, సిలైన్ ఇంజెక్షన్స్ ఉంటాయి కదా, ఆ ఇంజెక్షన్స్ పెట్టుకోవచ్చు, మెడిసిన్స్ పెట్టుకోవచ్చు. చూసారా, మొత్తం అన్నీ బ్యూటీకి సంబంధించిన నెయిల్ పాలిషెస్, క్రీమ్స్ అన్నీ కూడా పెట్టుకున్నారు. మనము మెడిసిన్స్ అన్నీ కూడా పెట్టుకోవచ్చండి. ఈ కింద పార్ట్ చూసుకుంటే మనకి ఓన్లీ ఎగ్స్ అనమాట. మొత్తం 60 గుడ్లు పడతాయండి. ఇదంతా కూడా ఎగ్స్కే అనమాట. సో కొన్ని దాంట్లోనే కొన్ని ఫ్రూట్స్ అవి కూడా ఫ్రూట్స్ కాదు, ఫ్లవర్స్ కూడా పెట్టుకున్నారు ఆంటీ వాళ్ళు. కొన్ని ఆయింట్మెంట్స్ ఉన్నాయి. మొత్తం 60 ఎగ్స్ పడతాయంట. ఇది వచ్చేసి వాటర్ బాటిల్ అండి. ఈ కింద కూడా ఒక 5 kgs గోధుమ పిండి ప్యాకెట్ పెట్టారు చూడండి. పెద్ద పెద్దవి కూడా మనము దీంట్లో పెట్టేసుకోవచ్చు అనమాట. పురుగు పట్టకుండా చక్కగా నీట్గా ఫ్రెష్గా కూడా ఉంటాయి. సో మనము ఈ వాటర్ బాటిల్ తీసుకోవాలి అంటే, వాటర్ కావాలి అంటే మనము డోర్ మొత్తం తీయాల్సిన పని లేదండి. నేను డోర్ వేసేసినాక ఆ వాటర్ బాటిల్ని మనము వేరే చూపిస్తాను నేను ఎలా తీయాలో. సో ఇది వచ్చేసి మామూలు ఫ్రిడ్జ్ అనమాట. చూసారా, మొత్తం ఫ్రిడ్జ్ అంతా ఓపెన్ చేస్తే ఎంత పెద్దగా ఉందో, ఒక మినీ బార్ లాగానే ఉందండి. చూడండి, మొత్తం 2 డోర్లు ఓపెన్ చేసేసరికి మొత్తం 4 పార్ట్స్ అన్నమాట. చూడండి ఎన్ని సామాన్లు పట్టినాయో, చూడండి ఎన్ని సరుకులు ఉన్నాయో, ఎన్ని పిండిలు ఉన్నాయో, చాలా పడతాయి అన్నమాట. ఇప్పుడు మనం ప్రతిదీ మనము అన్నీ ఫ్రిడ్జ్లోనే పెడుతున్నాం కదండి. పసుపు, కారం అన్నీ రంగు మారకుండా, చింతపండు, గోధుమ పిండి, పప్పులు, రవ్వలు, పిండిలు. చూడండి అసలు ఎంత సామాను ఉందో దాంట్లో ఫ్రిడ్జ్లో. ఆ ఫ్రిడ్జ్ చూస్తే చాలా బాగుందండి. నాకు కూడా కొనుక్కోవాలనిపించింది. మనము వాటర్ తాగాలంటే ఫ్రిడ్జ్ డోర్ మొత్తం తీయాల్సిన పని లేదండి. జస్ట్ అక్కడ ప్రెస్ చేస్తే చాలు, ఆ వాటర్ బాటిల్స్ వరకే ఓపెన్ అవుతుందన్నమాట డోరు. సో మనం అక్కడ వాటర్ బాటిల్ తీసుకొని వాటర్ తాగేసి మళ్ళీ పెట్టేయచ్చు. సో ఇది సపరేట్గా మనకి వాటర్ బాటిల్స్ వరకు మాత్రమే సపరేట్గా ఇచ్చారనమాట. మొత్తం డోర్ అంతా ఓపెన్ చేయాల్సిన పని లేకుండా. కూలింగ్ అంతా కూడానండి, మొత్తం ఫ్రిడ్జ్ అంతా కూడా చక్కగా స్ప్రెడ్ అవుతుంది. చక్కగా కూలింగ్ అనేది మెయింటైన్ అవుతుంది. మనకి ఎనర్జీ కూడా, పవర్ అనేది చాలా సేవ్ అవుతుంది అనమాట ఈ ఫ్రిడ్జ్ వాడటం వల్ల. అలాగే మల్టీ డిజిటల్ సెన్సర్స్ కూడా ఉన్నాయండి. మనము ఏదన్నా వేడి పదార్థాలు కనుక ఫ్రిడ్జ్లో పెడితే మనకి ఆ సెన్సర్స్ అనేది మనకి అలారం ఇస్తుంది అనమాట. కుయ్యి కుయ్యి అని మన సౌండ్ వస్తుంది. అలాగే ఎక్కువసేపు డోర్ తీసున్నా కూడా మనకి ఇది సెన్సర్స్ అనేవి మోగుతాయి అన్నమాట. ఫ్రిడ్జ్ పైన చూసుకుంటేనండి లీనియర్ కంప్రెసర్ అనమాట. ఫ్రిడ్జ్, ఫ్రీజరు, వైఫై ఫెసిలిటీ, అలాగే ఎక్స్ప్రెస్ ఫ్రీజ్, చైల్డ్ లాక్, 10 years వారంటీ కంప్రెసర్ పైన. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. మరిన్ని మంచి వీడియోస్తో మళ్ళీ కలుస్తాను. హ్యావ్ ఎ నైస్ డే. టేక్ కేర్. బాయ్.